చంటి బంటి. చంటి బంటి ఇద్దరు మిత్రులు. ఇద్దరు చాలా బీదవారు. ఇద్దరూ భిక్షమెత్తుకొని రోజులు వెళ్లదీసేవారు. చంటి గుడ్డివాడు, బంటి కాలు లేని అవిటివాడు. ఇద్దరూ ఒకరికొకరు సహాయం చేసుకోకుండా ముందుకు కదలలేరు. చంటి ఓ రోజు ఒక వార్త విన్నాడు. పక్క ఊళ్ళోకి సర్కస్ వచ్చిందని. చంటి బంటితో ఈ విధంగా అన్నాడు, మనం కూడా సర్కస్ను చూడ్డానికి వెళ్దాం. అక్కడికి ఎంతో మంది ధనికులు, దయగల హృదయులు వస్తారు. మనకు చాలా భిక్షం దొరుకుతుంది. అనగానే బంటి, మనం అంత దూరం ఎలా వెళతాము? నీవు గుడ్డివాడవు, నీకు దారి కనిపించదు. నేను అవిటివాణ్ణి, అంత దూరం మనం ప్రయాణం చేయలేం కదా. అనగానే చంటి, నేను ఒక ఉపాయం ఆలోచించాను. నేను గుడ్డివాణ్ణే, కానీ నేను చాలా దూరం వరకు నడిచి వెళ్ళగలను. మిగిలింది నీ సమస్య. నీవు అవిటివాడివి, కానీ నీవు దారి చూపించగలవు. ఇలా చేద్దాం, నీవు నా భుజాలపై కూర్చో. మనం పక్క ఊరి సర్కస్ వద్దకు వెళ్ళగలం. నీవు కేవలం దారి చూపిస్తే సరి. ఈ విధంగా అక్కడికి చేరేందుకు నీ కంటి చూపు, నా కాళ్ళు ఉపయోగపడతాయి. ఎలా ఉంది అనడంతో బంటి కూడా ఒప్పుకొని ఈ విధంగా ఇద్దరు మిత్రులు పక్క ఊరి సర్కస్ను చేరుకొని అక్కడ చాలా సంతోషంగా గడిపారు. మనం సహాయం పొందాలంటే ఇతరులకు సహాయపడాలి. చంటి బంటి. చంటి బంటి ఇద్దరు మిత్రులు. ఇద్దరు చాలా బీదవారు. ఇద్దరూ భిక్షమెత్తుకొని రోజులు వెళ్లదీసేవారు. చంటి గుడ్డివాడు, బంటి కాలు లేని అవిటివాడు. ఇద్దరూ ఒకరికొకరు సహాయం చేసుకోకుండా ముందుకు కదలలేరు. చంటి ఓ రోజు ఒక వార్త విన్నాడు. పక్క ఊళ్ళోకి సర్కస్ వచ్చిందని. చంటి బంటితో ఈ విధంగా అన్నాడు, మనం కూడా సర్కస్ను చూడ్డానికి వెళ్దాం. అక్కడికి ఎంతో మంది ధనికులు, దయగల హృదయులు వస్తారు. మనకు చాలా భిక్షం దొరుకుతుంది. అనగానే బంటి, మనం అంత దూరం ఎలా వెళతాము? నీవు గుడ్డివాడవు, నీకు దారి కనిపించదు. నేను అవిటివాణ్ణి, అంత దూరం మనం ప్రయాణం చేయలేం కదా. అనగానే చంటి, నేను ఒక ఉపాయం ఆలోచించాను. నేను గుడ్డివాణ్ణే, కానీ నేను చాలా దూరం వరకు నడిచి వెళ్ళగలను. మిగిలింది నీ సమస్య. నీవు అవిటివాడివి, కానీ నీవు దారి చూపించగలవు. ఇలా చేద్దాం, నీవు నా భుజాలపై కూర్చో. మనం పక్క ఊరి సర్కస్ వద్దకు వెళ్ళగలం. నీవు కేవలం దారి చూపిస్తే సరి. ఈ విధంగా అక్కడికి చేరేందుకు నీ కంటి చూపు, నా కాళ్ళు ఉపయోగపడతాయి. ఎలా ఉంది అనడంతో బంటి కూడా ఒప్పుకొని ఈ విధంగా ఇద్దరు మిత్రులు పక్క ఊరి సర్కస్ను చేరుకొని అక్కడ చాలా సంతోషంగా గడిపారు. మనం సహాయం పొందాలంటే ఇతరులకు సహాయపడాలి.